네, 여러분 안녕하세요. BJ 여우입니다. 오늘은 제가 무슨 게임을 할 거냐 하면은 바로 동물의 숲입니다. 와, 짝짝짝짝짝짝짝. 박수 좀 쳐줘요. 맞아. 동물의 숲을 어쩌다가 하게 됐네요. 비는 지금 안 오는데 그렇지도 않은데 제 이름은 여우입니다. 여우. 해당. 여우빠가 뭐야? 결정. 귀엽지? 여자 아니에요. 남자라고 했지. 제가 소개편에서 전 남자라고 했죠. 우리 마을은 의를 쳐야 되는데, 동물의 숲, 마을. 좋아요. 농담이야, 농담. 동물의 숲 마음이라고 했지. 그렇죠. 이사하러 가는 건데. 등매산골? 나는 어디가 마음에 들었지? 바다가 마음에 들었어. 내가 돈이 있나? 맞아. 나는 돈이 있어. 슬슬 목적지인 숲에 도착했어. 아니야. 나 남자 맞아. 네, 저 남자 맞아요. 이거 약간 좀 머리가 좀 이상하게 됐다. 야, 이거 좀 머리가 이상하게 됐는데? 저기요? 괜찮아요. 우리 펠리콘 같은 새가 있네요. 이사 왔어요? 당신이 여우님이시군요. 처음 뵙겠습니다. 저는 여기에서 일하고 있는 펠리입니다. 너구리면 너구리인가? 너구리? 이곳입니다. 알았어요. 지도? 어떻게 하는 거죠? X 버튼을 누르면 되네. 알아. 네, 저도 처음이긴 한데, 그래도 잘은 할 수 있겠지. 내가 원래 조금 게임을 잘하니까. 괜찮아요. 저 검은색이 뭐야? 검은색? 검은색이 물고기야? 검은색이 물고기라고? 알았어. 네, 저 지금 모비즌으로 촬영하고 있어요. 여기도 검은색 있는데? 이거 뭐야? 이거 잠자리 같이 생겼다. 어떻게 잡는 거야? 안 잡아지는데? 펭귄이다, 펭귄. 어머, 안녕. 당신이 그 유명한 여우야? 난 폴레라고 해. 언제든지 말 걸어. 우후. 시라고 하는데? 우리 집이 어딨지? 여긴가, 여기? 여기 뭔가가 막 깔려져 있는데? 기분 탓인가? 들어가 볼게요. 나도 기본 조작 보면 알지. A. 됐다. 아이고, 잘못 났다. 이거 Y 버튼 눌러서 방에 두개 하면 됐었죠? 아니, 손이 멋대로 움직이네. 네, 동물의 숲은 한 20편 정도로 30분이나 20분 정도 끊겨서 방송에 나갈 예정이에요. 잠깐, 거기. 당신이 이 집을 주문한 여우님이 구리. 살기 좋아 보이지, 구리? 글쎄. 집을 짓거나 집을 늘린다는 일을 하고 있대요. 집값. 나는 완전 0원밖에 없었던데? 비싸. 너무 비싸요.
아르바이트. 좋아, 좋아. 설정. 어허. 알았죠. 다녀오세요. 지도 한번 보자, 지도. 여기가 우리 집이고, 사반나. 이거 다 뭐지? 요건 또 뭐지? 요건가? 가게. 저기 위쪽에 있네요. 가게 한번 들려가 볼게요. 막 벌레들도 많다. 벌레들도 나도 좀 잡을 수 있으면 좋을 건데. 벌레를 잡기 위해선 잠자리채가 필요해요. 잠자리채가 뭐야? 상점에서 판다고? 지금 좀 저거는 낚싯대야? 낚싯대? 유니폼이라고나 할까? 갈아입은 다음에? 어디서 갈아입는 건데? 밖에서? 일단은 밖에서 한번 갈아입어 볼게요. 잡기. 됐다. 갈아입는다. 좋았어. 좋아요. 오케이. 갈아입고 왔어요. 아니. 잘 어울려. 가게 근처에 심어달라고 하네요. 꽃씨하고 꽃나무. 끝나면 다시마꾸리. 안 말해도 다시 올 거였어요. 뭘 쓰면 되지? 요건가? 땅에 심기. 요렇게. 대충 심자, 대충. 나무는 이 정도에당 하나? 그리고 또, 여기 와서도 또 하나? 나무도 자랄 거 아니야. 그러면 좀 보기 예뻐야 되지 않나? 여기도 하나. 좋아요. 다시 먹었어요. 다시 들어갈게요. 너굴 상점이라고 돼 있네. 얘가 너굴이라서 그런가? 예쁘고 잘 심겨 왔겠지. 어떤 일을 시킬까? 안 했는데. 촌장님한테도. 오케이. 일단은 촌장님한테 인사를 할게요. 마을 회관이 아까 보니까 어디였지? 요거지, 요거. 오른쪽 밑으로 한번 가볼까? 오른쪽 밑으로 가볼게요. 여기는 박물관인데? 여기 있다. 이분이신가? 거북이처럼 생겼는데? 고북. 총장님. 이분이 촌장님은 맞으시네요. 고북. 이벤트가 있는 날에는 자기를 찾아오라고 하네요. 좋아요. 아까 펭귄이었죠? 폴라. 저 생일? 이거 말해줘도 되는 건가? 일단은 9월 7일로 하자, 7일. 내 생일은 비밀이니까 오늘로 할게요. 맞아요. 이성 타입은, 그렇습니다. 착한 사람이죠. 그쵸? 착한 사람이 좋죠? 그러면 이제 누구누구한테 또 인사해야 되지? 사바나, 주디. 일단 주디 먼저 인사하자. 주디한테 안녕하세요 라고 인사하면 되겠죠? 네, 드라스틱으로 실행하고 있어요. 드라스틱 동물의 숲 NDS 치시면 나와요. 뭔가 되게 호화스러운 집이네. 어머, 천번인 집인데? 침대인가? 침대, 팅글데드. 이런 거 해도 되는 거야? 죄송해요.
여긴 앉을 수도 있나? 역시 앉을 수 있네. 이건 뭐 미끄럼틀 탈 수는 있나? 이런 건 안 되네. 이건 뭐지? 어쨌든 집 구경도 한번 하고. 근데 저는 왜 이렇게 거지죠? 나는 왜 아무것도 없지? 전 왜 아무것도 없는 거죠? 어디였지? 그 사반나라는 분의 집이 어디였죠? 지도 한 번만 다시 볼게요. 완전 밑에 있네? 완전 밑에까지 있는데 제가 일일이 다 가져야 되니까 한번 가줄게요. 저기도 잠자리 있네? 외출 중입니다. 사반나라고 했으니까 뭔가 사자 아닐까? 사자? 사바나에 살고 있는 사자 같은 느낌? 사반나가 누구지? 사반나가 어딨죠? 저기 있다. 얼룩말인가, 얼룩말? 이것도 건너가야 돼. 뭐 또 다리를 놓을 수는 없나요? 돈을 좀 들여가지고 다리를 놓을 수 있으면 좋을 텐데. 어딨지? 어디로 도망간 거지? 아니, 없어졌어. 아니, 우리 사반나가 없어졌네? 어디 간 거야? 어디 간 거야? 여기 있다. 안녕하세요. 저는 꽃의 물주기를 좋아하는 사반나입니다. 여우님이시군요. 주변 머리가 없네. 다시 한번 위로 가볼게요. 저는 방송을 막 그렇게 자주는 찍지는 못하고 한 번 하면 조금 진득하게 앉아서 하는 느낌이라서 일주일에 방송은 계속 올라올 거야. 한 두세 편 정도는 일주일에 계속 올라올 거야. 아마도. 이거 안 살 거야. 너한테 말 걸라고 했죠. 주민등을 친해줘 우리. 무슨 부탁을 할까? 가구 배달을 해야 되구나. 사반나님에게 배달을 하고 와. 가구라면서 왜 풀을 주는 거지? 맞아. 여기 가구가 모두 다 풀로 처리가 돼가지고 풀로 보일 수가 있어요. 네, 제가 지금은 모비즌을 쓰고 있는데 어떤 녹화 프로그램을 쓸지는 아무도 모르죠. 제가 유튜브에는 영상 올리는 게 다양한 방법으로 올릴 수 있으니까. 여기 있다. 눈이 초록색이네, 근데. 배달 왔어요. 사반나님. 여기요. 갖다 주실 줄은 몰랐어요. 맞아요. 너구님과 기사 아르바이트 하시는군요. 힘드시게 했어요. 맞아요. 제가 좀 힘들어요. 급유기? 저 주는 거예요? 헐. 완전 착한데? 집에서 한번 진짜 해볼까? 집에서 한번 해볼게요. 이렇게 선물까지 주시는데 제가 바로 상점 안 가고 집에서 한번 해가지고 갈게요. 집이 어디였지? 여기 있다, 여기 땅. 근데 이거 왜 이렇게 색깔이 칙칙하냐? 집이? 여기다 놓을까? 이게 뭐야? 요거지? 방에 두기. 됐다. 됐다. 무슨 진짜 급유기가 그 급유기인지는 몰랐는데 진짜 급유기를 주네요. 뭐 공짜로 받은 건데 더 바랄 건 없죠. 공짜면 된 거야. 그치? 그런 거야. 좋아요. 너굴 상점에 들어갑니다. 너구리님 배달하고 왔어요. 네네. 할 땐 하죠. 당연하죠. 주디님에게
어허. 항상 써주셔서 감사합니다. 라는 느낌으로. 그럼 내가 또 편지를 써야 돼? 아이, 귀찮은데. 여기 있다. 평범한 편지지. 편지 쓰기. 주디라고 했죠? 주디님한테 항상 그냥 터치하는 게 더 빠르겠다. 아이고. 요 X 버튼이 눌려서 안 써지네. 해요. 띄어쓰기는 안 해도 되겠지? 요거. 좋아. 완벽합니다. 이걸 이제 동사무소에서 붙이라고 했죠? 동사무소인가 마을회관인가? 거기서. 아까 저희가 갔던 곳. 보통 이사 오면 다 여기서 하잖아. 또롱. 저 왔어요. 여기 편지가 딱 있는데? 이렇게 와주네? 편지 발송. 여기 있다. 잡기. 이분한테 결정. 여기요. 예, 잘 받았습니다. 편지? 나 이제 없는데, 편지? 된 건가? 이렇게 하면 되는 거야? 이러면 바로 전해지는 거야? 아닌데? 그럼 편지가 또 전해지는 시간이 또 있을 거 아니야. 그건 또 언제 채워? 일단은 그럼 다시 한번 들어갈게요. 너구리 가게에. 허리야. 저 허리가 안 좋아져가지고. 허리가 안 좋아지면 안 되는데. 수고 많았어. 시간은 좀 걸린 것 같지만. 편지 광들이라네요. 카펫을 배달하고 와. 폴라님이 누구였죠? 폴라님이 누구였지? 그분이셨나? 펭귄 분이셨나요? 아닌가? 폴라가 여기가 누구 집이지? 오리님이셨나? 혹시, 이번 주디인데? 죄송해요. 아이고, 잘못 찾아왔네. 폴라님을 찾아서. 아이고, 이거 3명밖에 안 되는데 또 이름도 못 기억하면 안 되는데. 이분은 사반나님이시고, 이분이시네요. 폴라님, 안녕하세요. 배달 왔어요. 폴라님, 수고. 열심히구나요. 너무하지. 풀꽃 카펫? 고마워요. 대출도 먼저인가? 어쨌든 고마워요. 그러면 또 어디로 갈까? 다시 너굴 상점으로 또 가야 되나? 이거 그러면 너굴 상점만 계속 가는 거야? 아르바이트는 도대체 언제 끝나는 거야? 알바가 너무 많은데? 어서 와. 수고했어. 물 뿌리게. 알았어. 안 쓸 거야. 안 쓴다고. 주디님이라 했죠? 주디가 아까 오리는 꽥꽥. 목소리가 왜 이러냐고? 못 보고 있었네? 목소리가 왜 이러냐면, 내가 원래 목소리가 좀 높아. 내가 그래서 성대모사보다는 약간 좀 목소리를 잘 내. 무슨 일로 왔어? 배달 왔어요? 주디님. 일 열심히 하네요. 답비?
네, 제가 쓴 건데요. 헐. 네. 나는 욕을 안 하려고. 네, 여러분, 저의 방송은 욕을 안 하려고 명심을 했기 때문에 욕하는 거를 아예 볼 수가 없을 거예요. 욕하면 제가 욕을 하면 진작에 욕을 한다고 하고, 뭐 욕이 나오면 제가 진작에 욕이 나온다고 한다던가. 어쨌든 다음 일은, 그렇지, 생각났다, 우리. 게시판, 아까 그 게시판이 그 메모장 같은데 많이 붙여진 곳이 게시판인가? 내가 생각하는 그 게시판을 찾으러 어디로 갈까, 나? 이거? 뭐야? 벌집 주의. 여기 꽃 어디 갔지? 꽃 밟으면 사라져요? 안 밟도록 해야겠네. 저기도 게시판, 요거 말하는 건가, 혹시? 쓰기. 여우님의 게시물. 띄우고, T, B. 좋아. 느낌표. 결정. 얘 눌러주세요. 붙여진 건가? 그러면 이렇게? 됐다. 됐다. 와, 짝짝짝짝짝짝. 이제는 어디로 가볼까요? 너굴너굴 상점 들어갈게요. 어서와. 잘 쓰고 왔겠구리. 끝났어? 와. 필요 없는 물건이 있으면 자기한테 팔아달라고 하네요. 계좌번호가 뭔데? 기왕이면 뒷자리도. 알았어. 고마워요. 와, 아르바이트가 끝났어. 난 이제 자유의 몸이야. 그러면 일단은 이렇게 한번 마무리를 지을게요. 시청해주신 여러분 감사합니다. 일단 이거는 동물의 숲 1편으로 올라갈 거고요. 유튜브에서 TV용가? 요TV인가? 어쨌든 많이 쳐주셔서 들어오셔서 많은 영상들과 한번 만나주세요. 그러면 이제 녹화 종료할게요. 시청해주신 여러분 감사합니다.